ގެވެށި އަނިޔާ ތަޖުރިބާ ކުރަން ޖެހުމުގެ ސަބަބުން އެފަދަ މާހައުލުތަކުގައި އުޅެ ބޮޑުވާ ކުދިންނަށް އެކުދިންގެ ދިރިއުޅުމަށް ތަފާތު އެތަކެއް ނޭދެވޭ އަސަރުތަކެއް ކުރޭ. ގެވެށި އަނިޔާއަކީ އޭގަ ތަފާތު އެތައް ކަމެއް ހިމެނޭ ކަމެއް. އޭގެ ތެރޭގަ ތަކުރާރުކޮށް ޒުވާބު ކުރުން، ހަޅޭއްލެވުން، ވަކި މީހަކު ބޭނުންވާ ގޮތަކަށް ހުރިހާ ކަމެއް ހިފެހެއްޓުން، ބިރު ދެއްކުން، އަނިޔާ ކުރާނެ ކަމުގެ ނުވަތަ މަރާލާނެ ކަމުގެ އިންޒާރު ދިނުން ފަދަ ކަންކަން ހިމެނޭ. މިގޮތަށް އިންޒާރު ދޭއިރު، ވަރަށް ގިނަ ފަހަރަށް ވަޅި ނުވަތަ ކޮންމެވެސް އާލާތެއް ބޭނުން ކުރުން ނުވަތަ ޖިސްމާނީ ގޮތުން ބޮޑެތި އަނިޔާ ކުރާތަން އާދޭ. ގެވެށި ގުޅުމަކުން ގުޅިފައިވާ ބައެއްގެ މެދުގަ އެކަކު އަނެކެއްގެ ފަރާތުން އެމީހެއްގެ އަމަލުތައް ހުންނަ ގޮތުން އެއްވެސް ކަހަލަ ބިރުވެރިކަމެއް އުފެދި، އެމީހަކަށް އެމީހެއްގެ ދިރިއުޅުމުގެ ކަންކަން ފުރިހަމަ ކުރުމަށް ދަތިވާ ކޮންމެ ކަމަކީ ގެވެށި އަނިޔާ ނުވަތަ ގެވެށި އަނިޔާއަށް މަގުފަހިވާ ކަމެއް ގޮތުގަ ބެލެވިދާނެ. ދިރާސާތަކުން ދައްކާ ގޮތުން، ގެވެށި އަނިޔާގެ އަމަލުތައް ހިނގާ ގޭބިސީތަކުގައި ދިރިއުޅޭ ކުޑަކުދިންނަށް އަނިޔާ ލިބުމުގެ ފުރުސަތު 40% އިތުރުވެގެންދޭ. ކުދިން ބޮޑެތިވަމުން އަންނައިރު، އެކުދިންގެ މާހައުލުން ފެންނަ ކަންތައްތަކަކީ ސިކުނޑި ތަރައްގީވުމުގެ ވަރަށް ބޮޑު ދައުރެއް އަދާކުރާ ބައެއް. އަނިޔާވެރިކަން ފެންނަ، ބިރުވެރިކަން އިހުސާސް ކުރެވޭ މާހައުލެއްގަ ބޮޑެތިވަމުން އަންނަ ކުދިންގެ ސިކުނޑީގަ އެކުދިންނަށް ފެންނަ ކަންތަކާ އެއާއެކު ކުރެވޭ އިހުސާސްތައް އަބަދުގެ އަބަދަށް ހަރުލާފާ ހުރޭ. މިކަމުގެ ސަބަބުން ކުދިންގެ ދިރިއުޅުމުގެ ހުރިހާ ކަމަކަށް މި ތަޖުރިބާތަކުގެ އަސަރު ފޯރާ. ގެވެށި އަނިޔާގެ މާހައުލުގައި ދިރިއުޅޭ ކުދިންނަކީ ހަމައެކަނި އެ އަނިޔާތައް ފެންނަ ކުދިން ކަމުގައި ނިންމައެއް ނުލެވޭނެ. އެކުދިންނަކީ އެ އަނިޔާ ލިބޭ މީހުންނެކޭ އެއްފަދައިން ގެވެށި އަނިޔާގެ ޝިކާރައަކަށް ވެފައިވާ ބައެއް. ގެވެށި އަނިޔާއަކީ ކޮންމެ ފަހަރަކު ސީދާ ކުޑަކުދިންނަށް އަމާޒުކުރެވޭ ކަމަކަށް ނުވި ނަމަވެސް، ދިގު ދެމިގެންދާ ނޭދެވޭ ޖަޒުބާތުތަކާއި ޖިސްމާނީ އަނިޔާތަކުގެ ތެރޭގައި އުޅެން ޖެހުމަކީ އޭގެ ސަބަބުން ކުދިންގެ ސިކުނޑީގެ ހިނގުމަށް ބަދަލު އަންނަ ކަމެއް. ކުދިން ބޮޑުވަމުން އަންނައިރު، އެންމެ މުހިއްމު އެއްކަމެއް ކަމުގައިވާ މައިމީހާޔާ އޮންނަ ގުޅުން ހީނަރުވެ ނުވަތަ އެއްގޮތަކަށްވެސް އެ ގުޅުން ނޫފެދުމުގެ ސަބަބުން އެކަނިވެރިކަން އިހުސާސް ކުރެވޭ. ދިގު މުއްދަތަކަށް ދެމިގެންދާ އަސަރުތައް. ގެވެށި އަނިޔާގެ ޝިކާރައަކަށް ނުވި ނަމަވެސް، އެ އަނިޔާވެރިކަން ފެންނަ މާހައުލެއްގައި ދިރިއުޅުމުގެ ސަބަބުން ތަފާތު ނަފްސާނީ ބަލިތަކަށް ހުށަހެޅިގެން ހިނގައިދާނެ. މިގޮތުން މީހާގެ އުޅުމާއި އަޚްލާގަށް އަންނަ ބަދަލުތަކާއި، ދިގު މުއްދަތަކަށް މީހާގެ ވިސްނުމަށާއި ކަންތައްތަކާ ދޭތެރޭ ދެކޭ ގޮތަށް އަންނަ ނޭދެވޭ ބަދަލުތައް ހިމެނޭ. މި ހުރިހާ ނޭދެވޭ އަސަރުތަކުގެ ތެރެއިން ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ، މިފަދަ ކުދިންގެ ފަރާތުން އެންމެ އާއްމުކޮށް ފެންނަ ނަފްސާނީ ބައްޔެއް. މި ބައްޔަށް ކިޔާ ނަމަކީ ޕޯސްޓް ޓްރޮމެޓިކް ސްޓްރެސް ޑިސްއޯޑާ، PTSD. PTSD އަކީ ތިމާގެ އަމިއްލަ ނަފްސަށް ނުރައްކަލެއް ލިބިދާނެ ކަމަށް ޤަބޫލު ކުރެވޭ ކަންތައްތަކަކަށް މީހާ ހުށައެޅުން ނުވަތަ އެފަދަ ކަމެއް ތަހައްމަލް ކުރަން ޖެހުމުގެ ސަބަބުން މީހާގެ ވިސްނުމަށާއި ސިކުނޑީގެ ހިނގުމަށް އަންނަ ބަދަލުތަކެއްގެ ސަބަބުން ޖެހޭ ނަފްސާނީ ބައްޔެއް. މި ބަލި ހުންނަ މީހުންގެ ފަރާތުން ފެންނަ އަލާމަތްތަކުގެ ތެރޭގައި އެމީހާއަށް ދިމާވި ނުރައްކާތެރި ހާދިސާއާ ގުޅޭ ފިކުރުތަކާއި ޚިޔާލުތައް އަބަދުވެސް ބޮލުތެރޭގައި އެނބުރުން، އަދި އެކަންތައް ހުއްޓުވަން މަސައްކަތް ކުރި ނަމަވެސް އެކަންތައް ހުއްޓުވޭނެ ގޮތެއް ނެތުން ހިމެނޭ. މި އުނދަގޫތަކަކީ ވަރަށް ދިގު މުއްދަތަކަށް އެމީހަކަށް ތަހައްމަލް ކުރަން ޖެހިދާނެ އުނދަގޫތަކަކަށް ވެދާނެ. އެ ބިރުވެރި ހާދިސާ ނުވަތަ ހާދިސާތަކާ ގުޅުން ހުރި ހުވަފެންތައް ފެނުން ނުވަތަ އެ ހާދިސާތައް ލޯ ކުރިމަތިން ފެންނަހެން ހީވުމަކީ ވެސް މި ބަލީގެ އަލާމާތެއް. މިފަދަ މީހުންނަށް އެކަނި ތަނެއްގަ ހުންނަން އުނދަގޫ ވެދާނެ ނުވަތަ އެކަނި ވެދާނެ ކަމުގެ އިހުސާސް ކުރެވުނު ކަމުގައި ވިޔަސް، އެކަމުގެ ސަބަބުން ވެސް ބިރުވެރިކަން އިހުސާސް ކުރެވިދާނެ. މީގެ ސަބަބުން ނިދުމުގެ އާދަތަކަށް ބޮޑެތި ބަދަލުތަކެއް އައިސް، އެކަމުގެ ސަބަބުން ވެސް އަލާމާތްތައް އިތުރަށް ގޯސްވެގެން ހިނގައިދާނެ. މިގޮތުން ތަފާތު ޖިސްމާނީ އުނދަގޫތަކުގެ ޝަކުވާ، މިސާލަކަށް ބޮލުގައި ރިއްސުން، ބަނޑުގައި ރިއްސުން، ގައިގައި ރިއްސުން، ބޯ އެނބުރުން، ވަރުބަލިވުން ފަދަ ކަންކަން ވެސް ފާހަގަ ކުރެވޭ. އަނެއް އަލާމާތަކީ މީހާގެ ޖަޒުބާތުތަކާ ގުޅިފައި ހުންނަ އަލާމާތްތަކެއް. މީގެ ތެރޭގައި ހިމެނެނީ ވަރަށް ބޮޑަށް ދެރަވެ، މާޔޫސްވެފައި ހުރުން، ބިރުގަތުން، ރުޅިގަދަވުން ފަދަ ކަންތައްތައް. އަދި ވަރަށް ފަސޭހައިން ސިއްސައިގެން ދިއުމަކީ ވެސް މިކަމާ ގުޅުން ހުރި ކަންތައްތަކެއް. ބައެއް ފަހަރަށް ކުއްލިއަކަށް ބާރު އަޑެއް އިވުން ނުވަތަ މީހަކު އެމީހާ ގައިގަ އަތްލާ ގޮތަކުން ވެސް ކުރީގެ އެ ބިރުވެރި ހާދިސާ ހަނދާންވެ ސިއްސައިގެން ހިނގައިދާނެ. މިހެން ވުމުގެ ސަބަބުން އަދި ބިރުވެރިކަމެއް ދިމާވެދާނެ ފަދަ ހާލަތެއް އައިސްދާނެ ކަމުގެ ބިރު ހީވާތީ މިފަދަ ބަލިމީހުން އެހެން މީހުން އުޅޭ ތަންތަނަށް ދިޔުން އެއްކޮށް ހުއްޓާލާ. ނަފްސާނީ އުނދަގޫތަކުގެ ސަބަބުން ކިޔެވުމަށް ހުރަސްއެޅުން އަދި ވިސްނުމާއި ގުޅުން ހުރި ސިކުނޑީގެ ތަފާތު ދާއިރާތަކަށް އަސަރުކުރުން، ނަފްސާނީ އުނދަގޫތަކުގެ އިތުރުން ސިކުނޑީގެ ހިނގުމާއި ތަރައްގީވުމަށް ވެސް އަސަރު ކުރޭ. ދިރާސާތަކުން ދައްކާ ގޮތުން ގެވެށި އަނިޔާގެ އަނިޔާވެރިކަން ފެންނަ މާހައުލެއްގައި ބޮޑެތިވާ ކުދިންގެ ސިކުނޑިއަށް މިކަމުގެ އަސަރު ކުރޭ. މިގޮތުން ކުރިއަރާފައިވާ ތަފާތު އާލާތްތައް، MRI، fMRI، PET ފަދަ އާލާތްތައް ބޭނުންކޮށްގެން ހަދާފައިވާ ދިރާސާތަކުން ދައްކާ ގޮތުން، އެންމެ ބޮޑަށް މި އަސަރު ފެންނަން ހުންނަ އެއް ހިސާބަކީ މިޑް ބްރެއިން. މިޑް ބްރެއިންގެ ހިމެނޭ ސިކުނޑީގެ ބައިތަކަކީ ލިމްބިކް ސިސްޓަމް، ކޯޓެކްސް، ކޯޕަސް ކޮލޯސަމް އަދި ސެރެބެއްލަމް. ސިކުނޑީގެ މި ބައިގެ ބޭނުމަކީ ފެނުމާއި އަދި އަޑު އިވުމުގެ ހިއްސުތަކާ ގުޅޭ ބައެއްގެ ގޮތުގައި. ދިރާސާތަކުން ދައްކާ ގޮތުން، ގެވެށި އަނިޔާ ހިނގާ މާހައުލެއްގަ އެ އަނިޔާވެރިކަން ފެންނަ ކުދިންގެ މިޑް ބްރެއިން އުފެދި ތަރައްގީވާން ޖެހޭ މިންވަރަށް ތަރައްގީ ނުވޭ. މީގެ ސަބަބުން ސަމާލުކަން ދީގެން ކުރަންޖެހޭ ކަންކަން ކުރުމަށް އުނދަގޫވޭ. އަދި ވަރަށް ފަސޭހައިން ސަމާލުކަން ގެއްލޭ ގޮތްވޭ. ގެވެށި އަނިޔާގެ ތެރޭގަ ބޮޑެތިވާ ކުދިންގެ ސިކުނޑީގެ ހިނގުމަށް ވެސް މިކަމުގެ ސަބަބުން ވަރަށް ބޮޑެތި އަސަރުތަކެއް ކުރޭ. އަދި ސިކުނޑީގެ ހިނގުމަށް އަންނަ ބަދަލުތަކުގެ ސަބަބުން ގިނަ ދުވަސްތަކަކަށް ދެމިގެންދާ ނަފްސާނީ ބަލިތަކެއްގަ އުޅެން ޖެހިދޭ. މިގޮތުން ދިރާސާތަކުން ފާހަގަކުރާ މައިގަނޑު ކަންތައްތަކުގެ ތެރޭގަ ސިކުނޑީގެ ހިނގުމަށް ބޭނުންވާ ކެމިކަލްތަކަށް އަންނަ ބަދަލުތައް ފާހަގަކޮށްފައިވޭ. ކޯޓިކޯޓްރޯޕިން ރިލީޒިން ހޯމޯން، CRH ނަމަކަށް ކިޔާ ކެމިކަލްއަށް އަންނަ ބަދަލުތަކުގެ ސަބަބުން ކުދިންނަށް ދިމާވާ މައްސަލަތަކަކީ ވެސް ކަންބޮޑުވާން ޖެހޭ ކަންތައްތަކެއް. ކުޑަކުދިންގެ ތެރެއިން އަނިޔާވެރިކަން ފެނި، އޭގެ ތެރޭގަ އުޅޭ ކުދިންގެ ސިކުނޑީގަ CRH ހުންނަ މިންވަރު ދިގު މުއްދަތަކަށް އިތުރުވެ ގިނަވެފައި ހުރޭ. މިގޮތުން ސިކުނޑީގަ CRH ހުންނަ މިންވަރު އިތުރުވުމުގެ ސަބަބުން ކުއްލި ކުއްލިއަށް ސިއްސައިގެން ދިޔުމާއި، ހާސްވެ ކަންބޮޑުވުން އިތުރުވުމާއި، ފަސޭހައިން ރުޅިއައުމާއި، މާޔޫސްވުމުގެ ބަލީގެ އަލާމާތްތައް ހުރުމާއި، ކެއުން ބުއިމުގެ އާދަތަކަށް ބަދަލު އައުމާއި، ޖިންސީ ގުޅުމުގެ މައްސަލަތައް އިތުރުވެގެންދޭ. ގެވެށި އަނިޔާ ފެންނަ މާހައުލެއްގަ ބޮޑެތިވާ ކުދިންނަކީ އެކަމުގެ ސަބަބުން އަނިޔާ ލިބޭ މީހާއެކޭ އެއްފަދައިން އެހީތެރިކަން ބޭނުންވާ ފަރާތެއް. މިގޮތުން ޖިސްމާނީ ގޮތުން ފެންނަން ނެތް ނަމަވެސް، ނަފްސާނީ ގިނަ އުނދަގޫތަކެއް ދިގުދެމިގެންދާ ގޮތަކަށް މިފަދަ ކުދިންގެ ފަރާތުން ފެނޭ. މީގެ ތެރެއިން ބައެއް ކަންތައްތަކަކީ ކުއްޖާގެ އުޅުމާ އަޚްލާގުން ފެންނާނެ ކަންތައްތަކެއް. ނަމަވެސް، މިކަމުގެ ހަގީގީ އަސަރުތަކަކީ ސިކުނޑީގެ ބައިތަކަކަށް އަންނަ ބަދަލުތަކާއި، ސިކުނޑީގެ ހިނގުމަށް ބޭނުންކުރާ ކެމިކަލްތަކަށް އަންނަ ބަދަލުތަކެއްގެ ސަބަބުން އަންނަ ބަދަލުތަކެއް. މިހެން ވުމުގެ ސަބަބުން މި މައްސަލަތަކަކީ ވަރަށް ގޮތްނޭނގޭ މައްސަލަތަކަކަށް ވެގެންދޭ. ތަޖުރިބާކާރުން ބުނާ ގޮތުގަ މިފަދަ ކުދިންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ވީހާވެސް ހަގު އުމުރެއްގަ ފެށުމަކީ މިކަމުގެ ނޭދެވޭ އަސަރު ކުޑަކުރުމަށް ވަރަށް މުހިއްމު ކަމެއް.